이번에 구매한 것은 코골이 방지 장치. 요거를 코에다가 껴줍니다. 이렇게 이걸 코에다 이렇게. 그러면 이제 코 고는 게 많이 줄어든답니다. 이게 이제 코의 구멍을 좀 넓혀주는 그런 거겠죠. 비강 이렇게 4개 이렇게 4개의 요 통에 해서 1,100원. 이게 국내 사이트에 재료가 어떤 거에 따라서 모르겠지만 막 3만 원, 4만 원씩 하더라고요. 근데 이제 검증도 안 해보고 사기에는 좀 너무 금액이 큰 것 같아서 일단 해외 사이트에서 1,000원에 4개 샀습니다. 이거 이제 해외 제품이다 보니까 물에다가 좀 담갔다가 부작용이 있을 수가 있으니까요. 피부 이 코 안 점막이 굉장히 민감한 부분이기 때문에 물에다 불려서 한번 하고 꺼내서 말린 다음에 손물 한번 깨끗하게 한번 하고 사용을 한번 해보겠습니다. 제가 코가 코맹맹 소리가 나가지고, 그리고 잘 때 코를 많이 군답니다. 그래서 이걸 한번 구매해봤는데 오는데 이거 1,000원짜리인데 무료 배송에 오는데 좀 한 달에 좀 넘게 걸렸습니다. 1,100원짜리를 택배비를 안 받고 이렇게 무료로 보내줍니다. 글로벌한 세상입니다. 코골이 방지 장치 구매 후기였습니다.